아니 너무 건강해 보이시는데 오늘 어떤 얘기를 해주시려고 나오신 겁니까? 뼈 건강에 살짝 문제가 왔어요. 반년 전쯤에 제가 이제 건강 검진을 했는데 이제 골다공 초기다. 네, 이런 이야기를 듣고 우리 선생님들께 한번 여쭤보고 싶어요. 너무 놀라셨겠어요. 네. 골다공증 초기라니까. 네, 지금 초기라고 진단을 받으셨으니까 정말 조심하셔야 됩니다. 골다공증은 뼈의 밀도가 낮아지면서 뼈 조직이 엉성해지고 스펀지처럼 구멍이 숭숭 뚫려 있는 질환인데요. 실제로 김미아 씨처럼 50대 이상 여성에게 골다공증이 생기면요, 그 중에 40%, 즉 5명 중 2명은 골절이 발생한다고 하니까 반드시 주의를 하셔야 합니다. 나오자마자 이렇게 겁을 주고 골절이 발생. 그 전문이에요. 되게 착하게 생겼죠? 그러니까요. 아까 저 방송 잠시 쉴 때 제 팬이라고 그러면서 어렸을 때는 그러니까. 학예회 나가서 뭐 방학이 하셨다고 너무하시네. 제가 조금 더 자세히 설명드리려고 이제 몇 개를 준비를 해봤는데요. 네. 이제 2가지 휴지심을 준비해봤습니다. 이렇게 옆면에서 보면은 다 똑같아 보이잖아요, 네. 뼈가. 그런데 이렇게 속을 보면은 이거 숭숭 비어있네요. 한쪽은 꽉 차 있지만 한쪽은 비어 있습니다. 그러니까 평소에 생활할 때는 큰 차이가 없는데요. 힘이 가해졌을 때가 이제 문제가 발생하게 됩니다. 이런 건강한 뼈는 넘어지거나 뭔가 충격을 가해줘도 이렇게 끄떡이 없습니다. 아무리 해도 부서지지 않죠. 근데 이렇게 골다공증이 진행된 뼈는 넘어지거나 힘을 가해지게 되면 소리가 너무 많은 거예요. 그래서 이렇기 때문에 이제 골다공증이 위험하다라고 생각하시면 됩니다. 맥없이 부러지네요. 이 실제로 골다공증이 진행된 뼈가 얼마나 쉽게 부러지냐면요. 아침에 일어나서 뭐 기지개를 펴다가 또 재채기를 하다가 늑골이 뚝 부러지는 경우도 많고요. 또 어떤 분은 변을 보면서 힘을 주다가 복압으로 인해서도 뼈가 부러지는 경우도 있고, 뭐 심지어는 가만히 앉아서 차를 타고 가다가 과속 방지턱에서 덜컹 하는데 척추뼈가 주저하는 척추압박 골절, 이런 경우들이 제법 있습니다. 뼈가 그렇게 쉽게 부러진다고요? 아니 무슨 유리인간이 유리인간. 세상에. 이야. 여기서 제가 질문 하나 드려볼게요. 네. 골다공증 증상, 그러면 뭐가 있을까요? 우리 뭐가 왜 있을 시리다고 거라고 뼈가 생각을 시리다. 하세요? 예. 시리다고 하잖아요. 시리다고 하잖아. 막 삭신다, 쑤신다. 쑤신다, 욱신거리고. 욱신거린다. 자, 정말 죄송하게도 골다공증은 아무런 증상이 없습니다. 그렇겠지. 뼈 안쪽에는 신경이 없기 때문에 이 뼈가 부러지면서 뼈를 싸고 있던 골막이 찢어져야 그때서야 우리가 통증을 느끼는 거거든요. 그래서 골다공증은 침묵의 병이다라고 부릅니다.